อาหาร ยารักษาโรค เครื่องนุ่งห่ม และที่อยู่อาศัย นี่เป็นปัจจัยเครื่องอยู่อาศัย เครื่องอาศัยของกาย สิ่งที่เป็นสมบัติเฮาพอบังคับได้ แต่ว่าบ่แม่นทั้งเบิด บังคับการกระทำซื่อๆ เด้ คือร่างกายอันนี้ นั่นแหละ ถ้าร่างกายเจ็บป่วยก็บังคับบ่ได้ แก่ชราก็บังคับบ่ได้ หิวร้อนหาวนี่ก็แค่อาศัยปัจจัยสี่ อาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย มาเป็นแค่เครื่องบำบัด สมบัติจริงๆ และเป็นจริงแต่ว่าชั่วคราว ก็คือร่างกาย แต่ว่าสมบัติที่จริงไปเลยคือใจ จั่งว่าพยายามเฮ็ดให้มันเป็นปกติไว้ การสวดมนต์นี่ ก็เป็นการรักษาสมบัติทางกายอย่างหนึ่ง การสวดมนต์เฮ็ดให้เฮาเปล่งกำลังลมทางท้องจากปอด พาหัวใจ เฮ็ดให้ปอดขยาย เฮ็ดให้หัวใจสูบฉีดเลือดได้ทั่วร่างกาย เฮ็ดให้สมอง หรือในทุกอณูขุมขนของร่างกายนั้น แผ่กระจาย เฮ็ดให้ร่างกายนั้นบ่เครียด การเปล่งหรือดันพลังเสียงออกมาก็ต้องอาศัยลม นั่นแหละ ถ้าที่เว้าเรื่องวิทยาศาสตร์แหน่จักหน่อยนี่ก็ ร่างกายมันสิสูบฉีดเลือดหมุนเวียนได้ดี เลยเฮ็ดให้สุขภาพร่างกายก็แข็งแรงแหน่นะ ก็แข็งแรงแหน่ ถ้าเฮาแข็งแรงแล้วเฮาก็ทำอันอื่นได้มาก ฉะนั้นจึงบอกว่าแต่ละคนก็หาเวลามาสวดมนต์แหน่ การสวดมนต์สาธยายธรรมคำสอนของพระพุทธเจ้า สวดมนต์เปล่งพลังเสียงออกไป และคำแปลในบทสวดสาธยายธรรมนั้นมีตั้งแต่นำสิ่งดีๆ เข้าสู่รูขุมขน เลือด เอ็น และกระดูก ตลอดเยื่อในกระดูกพู้นละ เฮ็ดให้มันสิปรับธาตุไปในทางที่ร่างกายก็ผ่อนคลายเด้ สวดมนต์มีอานิสงส์มาก ถึงเป็นการประคองโรคหรือรักษาโรคในร่างกายตัวเองได้ รักษาโรคในกายก็ได้ เลือดไหลดี โลหิตเวียนดี เป็นการปรับธาตุอย่างหนึ่ง แล้วก็เป็นการฟอก หรือมีส่วนในการฟอกธาตุฟอกขันธ์ของเฮาเองนะ ให้เป็นปกติ ปกติคือบ่เจ็บบ่ป่วยนั่นแหละ ปกติก็ดีนะ จึงว่าเป็นการรักษาโรคในกายอย่างหนึ่ง ธรรมะนั่นจึงเป็นอาหารของใจ ธรรมะคำสอนพุทธเจ้า สมบัติที่แท้จริงคือใจ บ่มีอิหยังสิยิ่งใหญ่ บ่มีอิหยังสิเท่ากับใจ ใจนี่ จิตนี่ ใจนี่ เวียนว่ายตายเกิด เปลี่ยนรูป เปลี่ยนร่าง เปลี่ยนร่างกาย เข้ากายหมา เข้ากายคน เข้ากายมด กายแมง กายสรรพสัตว์ต่างๆ หรือเป็นตัวจิตตัวใจขึ้นมาในรูปแห่งกายทิพย์ไปเลย ก็อาศัยใจนะ จึงบอกว่าให้เฮารักษาธรรมะไว้ เพราะมันเป็นสมบัติของใจ ทุกสิ่งทุกอย่างก็ควบคุมที่ใจนั่นแหละ ในเมื่อเฮามีร่างกายมาแล้ว ถ้าสุขภาพบ่แข็งแรง มีแต่เจ็บแต่ป่วย มันก็ไปเฮ็ดหยังอย่างอื่นบ่ได้เด้ แม่นสิมีเงินมากมายเพียงใดก็ต้องไปใช้ แค่ว่าไปพยายามที่สิเอาเงินนั้นไปซื้อสุขภาพร่างกายให้แข็งแรงขึ้นมา เพื่อสิไปประกอบกิจกรรมการงานการอื่นๆ เท่านั้นเด้ นั่นแหละ จั่งว่าคนที่เป็นอัมพฤกษ์อัมพาตหรือพิการหลายๆ หนักๆ ไปแล้วนั่น แม่นสิมีเงินทองมากมายเพียงใดก็หาความหมายกับกายบ่ได้ มันรักษาบ่เซา ว่าแบ่งเวลามา พากันมาสวดมนต์ทำวัตรกันมั่ง มานำเอาพลังงานดีๆ เข้าสู่เซลล์เมมเบรนในร่างกายเจ้าของนี่ เข้าสู่กระแสเลือด เข้าสู่เนื้อหนังมังสาตัวเองเป็นแน่ เวลาเจ็บไข้ได้ป่วยก็แล่นไปหาหมอ หาหมอ มันบ่มีเครื่องปลอบประโลม เครื่องที่ใจอาศัยอยู่ อาศัยกาย มันบ่มีเครื่องปลอบประโลม มันบ่มีแนวเฮ็ดให้ผ่อนคลาย มันมีแต่เครียดกับเครียดกับการเงินการงาน การอยากได้อยากดี การอยากมี การอยากเป็น ดิ้นรนกวัดแกว่งไปหาแต่ความโลภ นั่นน่ะ กายกับใจนี่ก็อาศัยธรรมะเนี่ย อาศัยธรรมะ เพื่อให้มันผ่อนคลายออกไปทางร่างกายผิวหนังเนี่ย ผ่อนคลายออกไปจากกระแสเลือดเนี่ย ผ่อนคลายเข้าสู่ตับสู่ปอดเจ้าของเป็นเนี่ย นั่นแหละ การสวดมนต์นี่ ผู้ใดก็ตาม บ้านใดเมืองใด บ้านใด หรือบุคคลผู้ใด สถานที่ใด วัดวาอารามใดก็ช่าง แต่มีการสวดมนต์สาธยายธรรม ความทรงจำคำสอนพุทธเจ้าอยู่ตลอดตลอด ในร่างกายของบุคคลผู้นั้นก็เกิดความผ่อนคลาย บ่ค่อยป่วยเป็นโรค จากที่ป่วยเป็นโรคก็ค่อยทุเลาเบาบาง จากที่บ่ป่วยก็สิบ่ป่วยเลย และสิ่งอันเป็นทิพย์นะ ก็คือหมู่เทพเทวดาทั้งหลาย เขาก็มักฟังธรรม เขาอาศัยอาหารของเขา ก็พวกเทพชั้นสูงขึ้นไปจั่งซี้ เขาก็อาศัยการฟังธรรมคำสอนพุทธเจ้า อันเปล่งออกจากใจของเฮาเอง เปล่งออกจากร่างกายของเฮาเองนี่แหละ จั่งว่ามันสิซ่อยฟอกปอด ฟอกตับ ฟอกหัวใจ ฟอกเลือด ฟอกทุกเซลล์ในกายอันนี้แหละ สมอง เส้นเลือดต่างๆ ก็ได้รับการผ่อนคลายออกมาเรื่อยๆ ปัสสัทธิ เกิดความสงบเย็นในร่างกายเจ้าของพร้อมนะ เย็นโดยทั้งกายก็เย็น เย็นโดยทั้งใจก็เย็น มันจึงได้รับทั้งสองอย่าง ใจก็ได้รับ แล้วคนที่สวดมนต์เป็นปกติหนึ่ง ออกเสียงพอประมาณนั่นแหละ เฮ็ดให้ร่างกายสั่นสะเทือน เมื่อสั่นสะเทือนแล้วก็ขับของเสียต่างๆ ออกได้ แต่กี้ก็ฝึกให้ทุกคนกำพระ แล้วให้มันพระสั่น แท้ที่จริงคือเฮาสิกระตุ้นเซลล์ในร่างกายมันทำงาน หรืออีกอย่างหนึ่งจิตเฮามันเป็นหนึ่ง เป็นเพียงแค่ปฐมฌาน ตอนที่กำพระสั่น เรียกว่าให้มันสั่นสะเทือน ย้านคนบาปซื่อๆ เลยบ่พาเฮ็ด คนก็สิไปว่าหยัง เอาผีมาสิงมั่ง ทรงเจ้าเข้าผีมั่ง สั่งงึกๆ งักๆ มั่ง ซึ่งบ่ได้ฮู้ได้ว่าเฮาเพียงทรงฌานโดยปฐมฌาน แต่ว่าจับอาการปีติโดยการสั่นการโยกร่างกาย เพื่อเป็นการรักษาโรคก็ได้ สุขภาพที่อ่อนแอ โรคหัวใจ โรคสมองตีบตัน ความดันโลหิต ไมเกรน ปวดหัวหอย พวกนี้ เห็นผู้นั้นตำหนิ ผู้นี้ตำหนิได้ เหลือโตนเขา เลยบ่เฮ็ด จับจุดสุดท้ายหนีไปนิพพานอย่างเดียวมันโลด เลยพาเซาเฮ็ดซื่อๆ ตะกี้เฮ็ดอยู่ ที่จริงสงสารเขา เขาอยู่ซื่อๆ เขาก็นำบาปเขาใส่ใจเจ้าของ เขาบ่ฮู้ว่าเฮาดึงเอาปีติตัวหนึ่ง อันเป็นภาวนาปีติออกมาใส่ เป็นได้เทิงอาหารใจ เป็นได้เทิงอาหารกาย กายทิพย์รับอันนี้ และหมู่เจ้ากรรมนายเวรต่างๆ นี่ก็ได้รับส่วนบุญ ส่วนที่เฮาเกิดความสงบเย็นลงมาแล้ว มันก็เป็นของมันเองดอก อันตัวนั้น แต่ครอบครัวใดก็ช่าง หรือบุคคลผู้ใด สถานที่ใด ถ้ามีการสวดมนต์ไหว้พระแน่นะ ก็สิมีพวกเทวดารักษาดอก ภูมิเทวดา รุกขเทวดา เป็นอันใกล้เฮาที่สุด คืออยู่นำเฮาเลย รุกขก็อาศัย เปรียบเทียบว่า ดุจดังว่าอาศัยตามต้นไม้ ภูมะอาศัยอยู่ในแผ่นดินเดียวกันนั่นแหละกับเฮา ให้เวลาเฮาสวดมนต์เปล่งเสียง กระแสเสียงธรรมออกไป เขาก็ได้รับความชุ่มเย็น เพราะในคำแปลของพระพุทธเจ้าแต่ละอันแต่ละอันนั้น บ่มีการเบียดเบียน บ่มีการทำลาย บ่มีการทำลาย บ่มีการไล่ มีแต่ขอความเป็นมิตร ผูกมิตร และให้กำลังใจแนวทางซึ่งกันและกันเด้ มีแต่บอกทางเด้ ให้ไปทางดี ให้ไปทางสุคติ ให้ทางไปสวรรค์ ให้ทางนิพพาน นั่นแหละ กระแสเสียงนี่ก็เฮ็ดให้เขาซุ่มเย็น สัตว์ทิพย์ต่างๆ พญานาค สัตว์ทิพย์ หยังก็แล้วแต่ที่ถือเป็นสัตว์ทิพย์ หมู่นี้เขาก็เกิดความอารมณ์ดี นั่นแหละ จั่งว่าพากันหัดสวดมนต์แหน่ อันพวกอยู่บ้านก็ดี อยู่นำเฮานี่มันสวดซุมื้ออยู่แล้ว เปล่งเสียงออกซุมื้ออยู่แล้ว นั่นแหละ จั่งว่าวัดใด ถ้าอยากได้ความเจริญโดยธรรม เจริญโดยการบ่หลอกลวง บ่แม่นอธรรม อยากให้คนในชุมชนนั้น หมู่บ้านนั้น เกิดความสมัครสมานสามัคคีกัน ก็จัดกิจกรรมสวดมนต์ไหว้พระ ในภูมะ ในรุกขะ แล้วก็ตลอดทั้งคนทั้งหลายก็สิค่อยๆ ทยอยเข้ามาเอง แล้วก็มีการแสดงธรรมมั่ง ถ้าบ่รู้ความจริงก็เอาพระไตรปิฎกนั่นไปแสดง เพราะตัวเองบ่ฝึกหัด แต่ผู้ใดฝึกหัดแล้ว ก็สินำความจริงที่ตัวเองไปพบไปพ้อประสบการณ์มา พอคุยได้ พอให้เกิดความคลาย ความหนักใจในการทำมาหากินกับโลก ชีวิตโลก ให้มันผ่อนคลายใจลงมาแหน่ ผ่อนคลายความอยาก ผ่อนคลายความโลภ เมื่อมันเข้าใจความโลภกับความอยากหาเลี้ยงชีพโดยสุจริตนี่ มันก็ต่างกันเด้ โลภก็อย่างหนึ่ง ความอยากได้ดีมีเป็น แต่ว่าโดยสุจริต เป็นสัมมาสังกัปโป สัมมาทิฏฐิ สัมมาสังกัปโป วาจากัมมันโต อาชีโว เป็นเครื่องประกอบอาชีพ มันก็อย่างหนึ่ง เป็นเครื่องประกอบอาชีพ เลี้ยงชีพ พอส่ำตาย มันก็อย่างหนึ่ง ส่วนคนโลภมันก็อีกอย่างหนึ่ง นั่นแหละ ถ้ามีผู้แสดงธรรมไปนำแหน่ มื้อเล็กมื้อน้อยก็ยังดี นั่นน่ะ วัดนั่น สถานที่นั่นๆ ก็สิเกิดกลายเป็นวัดจริงๆ วัดแปลว่าปฏิบัติใจเจ้าของเอง ให้เห็นตามความเป็นจริง ให้คิดตามความเป็นจริงนะ เกิดสัมมาทิฏฐิ มีความเห็นตามความเป็นจริง มีความคิดจากตา หู จมูก ลิ้น กาย กระทบสัมผัส ก็คิดไปตามความเป็นจริง เรื่องจริง มีการพูดแต่เรื่องที่มันจริง ประกอบความเพียรตามความเป็นจริง หาเลี้ยงชีพโดยสุจริต บ่เป็นมิจฉาอาชีวะ อาชีโว นั่นแหละ มีความพยายามกระทำสิ่งใดก็ตาม ให้มันเกิดรูปธรรมเป็นความจริง มีสติ สัมมาสติ ระลึกนึกในความผิดความถูก ในความจริง ความบ่จริง ความหลอกลวง ในความเศร้า ในความเกิดจากหยังแหน่ก็ว่าไป มันเป็นสัมมาสมาธิ เป็น ต่อไปก็เป็นสัมมาญาณะ เป็นหนทางแห่งความบริสุทธิ์ นี่คือหนทางแห่งความบริสุทธิ์ของผู้รู้ทั้งหลายจะเป็นไป มันก็เป็นสัมมาวิมุตติ และจั่งว่าที่บอกไว้เรื่อยๆ อยู่ดอก ในวัดนั้นๆ มีภิกษุองค์เดียวสององค์ เฮ็ดไป มันมีห้า มีหก มีเจ็ด ผู้ใดบ่เฮ็ดก็ช่าง เฮาเฮ็ด เพราะนั่นสิเป็นสมบัติของเฮาเอง ในห้าองค์นี่บ่เฮ็ด เฮาเฮ็ดผู้เดียว ก็เป็นสมบัติเฮาเองผู้เดียวนั่นแหละ นั่นแหละมันสิคอยดึงดูดมาเองดอก ดึงดูด หนึ่ง เจ้ากรรมนายเวรก็ได้รับส่วนบุญส่วนกุศล และสัตว์ต่างๆ มากมายที่เฮากินเข้าไป อาจสิเป็นจิตวิญญาณอันใดอันหนึ่งที่รอรับส่วนบุญหรือขอความช่วยเหลือจากเฮาก็ได้รับ ก็เกิดความผ่อนคลายไปหลายอย่างนั่นแหละ นั่นแหละจั่งว่า พากันฝึกหัดสวดมนต์แหน่ ถ้าเว้าไปทางหมอกายภาพหรือวิทยาศาสตร์แด่นี่ ร่างกายมันสั่นสะเทือน มันเปล่งลมออกจากมวนท้อง ออกจากปอด ผ่านหัวใจ เฮ็ดให้กระแสเลือดหมุนเวียนไปในทางที่ดี เมื่อจิตผ่อนคลาย กายก็ผ่อนคลายนะ แต่ว่าแต่ละวัดแต่ละวัดนั่นนะ บ่แม่นฟ้าวเร่งตั้งแต่สิไปหาสร้างโบสถ์สร้างศาลาอีหยัง สร้างกำแพงทองกำแพงแก้วอีหยัง อยู่สององค์สามองค์นั่น ดูแลก็บ่ทั่วถึงบ่แฮงแล้ว สร้างวัดในตัวเองมั่ง พุทธศาสนานี่ คือความรู้ความสามารถตามความเป็นจริงภายในใจคนเด้ พุทธศาสนาคือนำทำสิ่งที่เป็นประโยชน์โดยรูปธรรมในใจคนเด้ พุทธศาสนาทำเพื่อผู้อื่นเด้ บ่แม่นทำเพื่อตัวเอง บ่ให้เกิดลาภยศสรรเสริญอีหยังเด้ บ่แม่นแบบนั้น บ่ได้ทำเพื่อให้เกิดคนมาเคารพยกย่องอันนั้นอันนี้ดอก แต่ว่าเฮ็ดหยังก็ได้ที่เป็นประโยชน์ต่อโลกได้มากที่สุด นั่นแหละ ความ คุณค่าของคนคือการได้ทำเพื่อผู้อื่นเท่านั้น ถ้าทำเพื่อตัวเองบ่มีคุณค่าอิหยัง รวยเป็นเศรษฐีเพียงใดก็ช่างเถอะ รวยข่มเหง รังแก อวด บังคับ ข่มขู่ สารพัด แต่สิเอาเปรียบทุกสิ่งทุกอย่าง ไม่มีความหมาย หมดค่าราคาคน เลวกว่าสัตว์อีกนะ พวกจั่งซั้น แต่คุณค่าของคนน่ะอยู่ที่การทำให้ผู้อื่นได้อยู่ดีกินดี การทำให้ผู้อื่นได้รู้หนทางแห่งการดับทุกข์ การทำให้ผู้อื่นได้ฝึกหัดปฏิบัติแล้วทำตนให้พ้นทุกข์ไปได้ นี่ต่างหากที่เป็นคุณค่าของคำว่าคนหรือมนุษย์ นอกนั้นก็เลวกว่าสัตว์นะ บ่ธรรมดาเด้ นั่นแหละ เกิดมานี่เคยทำประโยชน์อิหยังกับโลกหรือยัง ถามตัวเอง ไผก็ดี เกิดมานี่เคยซ่อยเหลือคนซื่อๆ เฉยๆ โดยบ่ได้หวังอิหยังบ่ ให้เงินก็ตาม ซ่อยแนะนำทางก็ตาม เอาไม้ให้ เอาอาหารให้ เอาเงินให้ เอาอิหยังก็แล้วแต่ที่ให้ไป ให้เสื้อผ้า ให้ยารักษาโรค ส่งค่ารถเดินทาง ช่วยเหลือ อุดหนุนค้ำชูโดยอาชีพและการงานหมู่นี้ มีอยู่บ่ เคยได้สร้างประโยชน์หมู่นี้ดอก ปลูกต้นไม้โดยบ่ว่าเป็นของกู มีอยู่บ่ นั่นแหละ หลายอย่างนะ จั่งว่าพระพุทธเจ้านั่นแหละ เพิ่นพาเฮาเฮ็ดแล้วเพิ่นก็หลุดพ้นไป แล้วหมู่เหล่าสาวกกระทำตามก็หลุดพ้นไป เหลือแต่พวกเฮานี่แหละ ไล่คืนหลังเบิ่ง เฮาเคยเป็นคนมีประโยชน์จักหน่อยอยู่บ่ อย่าลืมเด้อ ในร่างกายของเจ้าของเอง ทุกเลือด ทุกรูขุมขน มีแต่สัตว์เต็มอยู่ในร่างกายนั่นแหละ กินกุ้งไปเท่าใด กินไก่เท่าใด กินเป็ดไปเท่าใด กินปูกินปลาไปเท่าใด แล้วว่านำความเป็นสัตว์ เห็นแก่ตัว ออกจากตัวให้มันหมด โดยอาศัยคำสอนของเจ้านี่แหละ กระทำตามที่เพิ่นบอกเพิ่นแนะไว้ อย่างน้อยให้เข้าใจอย่างแจ้ง อย่างเข้าใจ อย่างรู้แจ้ง อย่างบ่สงสัยในมรรคแปดนั่นเอง เอาละ พอ